真心實真愛上。月光光，風涼涼，快活个歌調一起唱，祝安个細漢行金寶貴，真認真真打拚，毋好停票。恩人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會喊你做伴。月光光，風涼涼，快活个歌調一起唱，祝安个細漢行金寶貴，愛認真愛打拚，毋好停票。 實光，𠊎有一個問題想討請問你。 秀恩真好哩，問人愛先加一處請，麼个問題做興問。 恩人詔安客和鷂仔客事有麼个無 共？有哦。 真經啊假？ 當然係真經。恩个詔安客係對福建省詔安縣遷過來臺灣个，早期係戴在鳥會溪个下游，細咧二崙子崙背該隻位，後來大莊、西屯、豐原、后里、桃園、大溪、南投、包尾，這滿歸臺灣攏嘛有詔安客人。 難怪有人講恩人詔安客，歸人有部分聽毋識，啊有部分囥个客事。 詔安腔个客事有詔安客自家个特色，毋過毋管係哪種客家腔調，攏係客家个人。 毋過𠊎發現，恩人這个地方，嘛有人毋會講詔安客事。 無毋著，所以這滿毋管係政府，抑係民間團體，攏真認真在推廣講客事。 係啊，阿公，𠊎人學校這滿攏有在推廣客事，教𠊎人講客事。 但係有一點閣較要緊，係你知無？若講錯啊講袂得係人獎品。好，毋想方法，得上超級大救照，𠊎絕對毋會上大救照啊！因為你頭腦上識个，阿公，𠊎就毋會錯，你講答案。 好，𠊎講答案，係家庭教育。 實光講了無毋著，就算在學校閣較認真好，轉歸屋下了後，攏無機會講客事，真緊就會天放開。 係啊，𠊎人大人會希望，學校有教客事，轉屋下愛和屋下人講客事，客事一代代傳落去就毋會斷。 實光，𠊎會認真好，共詔安客个文化和客事傳落去。枵細猴，你毋怕屙臭屁，你等毋會贏𠊎錢啊！因為𠊎人會知秋萬年啊！實光啊，先生真輒教𠊎人講，愛心裝對面，臨會思源。𠊎想著知恩人詔安客个祖先，開墾臺灣个故事。 好，恁實光就來講恩人詔安客來臺灣開墾祖先之一，姓廖第12世个祖先，趙匡光个故事，帶分人聽。清朝康熙39年秋天，在福建省漳州府詔安縣二都个關陂，也係趙匡光个故鄉，逐日日。壞，今年種个作物品質也係恁壞。係啊，毋知麼个原因，坑種个品種種在別位个蔬菜就真好，種在𫣆關陂就無好。生體係人在討論麼个事情？哦，係樵坑大歇到䀴今年个禾，又係恁菟絲梅蛙一樣。𠊎䀴今年个收成又係真壞。逐𠊎䀴望，樵坑大歇䀴娘子。𫣆這大部分係山坡地，無溪水同陰田，唯一會用陰水，就係望天公落雨，真久無落雨就無水同陰田，所以禾就無好。恁討仰子變？樵坑大，恁𫣆人愛仰子做？該莊人軟喊喊話來，搭等樵坑留一个大窟，落雨个水會用啊積忒大窟，大窟个水到新屋堂了後，留一條水路就會用啊水陰田囉。恁做留真大窟。係啊，所以正愛佮大家喊喊話來。好，啊𠊎臨時去通知大家來留窟。經過莊人多日个合作，這回个大窟屋堂嘛完成啊！啊天公嘛真配合，煞落大雨。無幾久，雨水灌滿大窟，變成大屋堂。落雨啊，落雨啊！實在真好，真生好！大家這滿會用陰水陰田啊！樵坑大，你實在真巧，真生巧！阿公，你仰子毋過講落去？𠊎想著知樵坑公个方法有改善無？油拖把洗金洗口洗眼小面你人好。師傅啊，你係特來喊𠊎人做鋪聽阿公講故事哦？係啊，順便來䀴你人這幾个牛雞。枵屎洗口，又過想著食。洗金毋見尾，今日就帶請。張良啊，為著這群小朋友，就得你開錢哦。毋使細義，大家行啊！檳榔王，你渡𠊎來這討做麼个？當然討訓練你人个武功。訓練武功，係討去做後，老大你真戇。烏牛，你也敢講？頭擺能係帶你打壞。老大面黃，毋係吐火，係有事無？你火氣真嚴重啊！ 嘿嘿嘿，無毋著，害𠊎這站能無錢，無通啉真大，檳榔王，會用先發月份無？你月份𠊎提來咪毋裝，所以這個月無月份。麼个啊？你兜毋裝幹鬼哦！費事相講，較緊練武功，做出發財就按洗口，也驚無錢無？烏牛又過火氣啊！ 嘿嘿嘿，實在真𠢕火！ 火麼个？老大，大你个頭，六打五中練功夫，做詔安世后。Yes sir，𠊎六打五中。𠊎打嘿。打嘿。好，打較大力。嘿。老弟，𠊎來共你鬥相共挷起來。老弟，失禮，這回𠊎一定會緊挷起來。嘿。老弟，你臭臭係食屎。哦，死烏牛，你敢打𠊎？老弟，失禮，失禮，𠊎打毋中，毋知會打著你，莫再怪𠊎。 嘿嘿嘿，風雨，你係𠊎贏過頭水个人啊！ 係仰子毋中會煎？因為發財後真會勢，所以用會煎个毋中來訓練，係頭合。著，講了真有理，𫣆人來練武功。 練好就發財。哈！阿公，你較緊講，趙公公教仁會陰天有效無？ 好，好，阿公同講啊哦。唉，真久真久無落雨啊！大家摎个大墾嘛無肥啊！係啊，無好收成，𫣆人三頓都過食不解。你人係仰子啊？趙公大，你來真堵好，𫣆人大家摎大墾係毋會壞。毋過，真多日真久無落雨啊，無肥同陰天，你也有麼个好辦法？係啊，摎大墾一落雨个肥係著个，毋過久長毋落雨，肥嘛會燥。趙公大，你想若望，也有麼个好辦法解決？𠊎想𫣆這山坡地無好做雪，頭好係離開關陂，尋平地好地方做雪，係頭好个辦法。趙坤、趙廷，你人想若望，哪位地方較好？好，𫣆先屋下想若望，開哪位地方較好？阿母啊，阿姨，𠊎轉來啊！趙匡，你毋知趙坤、趙廷，佢人兩兄弟等你真久啊！趙匡大係有關𫣆人雙摎宗親，開大灣開墾个事情，有好消息請轉來啊！係啊，趙匡大，大灣嘛這位，攏係好山好水好地理，毋管種麼个攏發到真好。過來將𠊎聽著个消息，雖然朝廷決咧禁止所有人民自家逃走過大灣，毋過因為人力毋罅个關係，無法度顧到位海軍，所以𠊎想透過大灣開墾，現時係頭好个時機，係臺灣个地理環境真經係真好，𫣆人過去臺灣開墾，大家就會變做好額人。係關閉這所在山坡地實在傷多，無好做事，𫣆人少年人就過臺灣打拚。𫣆人若無離開關埤，終有一日會造成後代想討轉嘛無地通轉。這點𠊎知，毋過討過去臺灣，關埤鄉親人數較多，做晡氣一定會引起官兵注意。所以𠊎人想討請大亨做頭人，渡𠊎人兄弟，先去臺灣開墾，等開墾有成，正過轉來拁大家接過去。去外圍開墾，毋係兩三日就會用，若過去，無5年10年，係真難䀴出成果。所以過臺灣開墾，𫣆人也需要好好計劃。朝卿大，毋過，好囉，都恁就好。𠊎也需要替大家相若望正過講。阿公，聽你恁講，朝卿公哪像無想討過臺灣開墾？ 毋係朝卿公無想討過臺灣，係放妹勞心掛業務。無毋著，做妹做發財時候，𠊎嘛放妹勞心。好，又過係係人歹人死人主，害𠊎又過無通聽阿公講故事。 麼个死人主，𠊎係瘋瘋瘋，瘋到發火會瘋。Yes sir，𠊎係烏疏疏，烏怕無分个烏牛。 嘿嘿嘿，猶過有𠊎林真大，林真大。 猶有𠊎土品之王王真王个海老人海真人。黃金、 鑽石、 錢，𠊎人攏愛。𠊎人就係文壇大千死人主。頭要緊，係有𠊎頭惡食檳榔个檳榔王。𠊎人有打毋中練武功，這擺一定會成功做出詔安世后，大家出手做后。哈哈哈！有訓練真堅真有效，做出詔安世后。 檳榔王，你打強做世后，𠊎討交錢你。 講笑事，你想討交錢𠊎，有麼个本等，盡量等出來嘛！ 今日𠊎就教示你這个歹人！ 哈哈哈哈！現係馬妹過𠊎！哈哈哈哈！𠊎个嘴！ 嘿嘿嘿，檳榔食傷到牙跌七。 好機會金煙棍！洗金洗口！ 好，阿公，洗口金寶貝啊！哇，仰子又過失敗？ 因為檳榔王檳榔食傷到。 大義失金咒，𠊎係這七食洗口。 洗口金寶貝係人个奇特。後一集也有麼个心事事情發生呢？請各收影廖文火布袋戲，洗口金寶貝現出不知。大家好，𠊎卡秀才。上集个謎猜，毋驚神，毋驚鬼，驚做大風，驚做大水。有一陣稱答案你知，毋知還有有錯無？今日過得大家有一个謎猜，一个物件四四個個，脫色毋使報科，等有一種好食个物件，𫣆人後一集正過講答案。感謝勞力。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。